हरे कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण माता जी। హరే కృష్ణ. ఈరోజు 11వ అధ్యాయము విశ్వరూప సందర్శనము అని దీనికి పేరు. సో మీరు ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्निति नामिने. नमस्ते सारस्वते देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे. जय श्रीकृष्ण हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते. तप्तकाञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्रीकृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. శ్లోక ప్రణవి ప్రాక్టీస్ చేసి చెప్పింది. ఇంకెవరైనా చెప్పాలనుకుంటే హ్యాండ్ రైజ్ చేయండి, లేదంటే క్లాస్ స్టార్ట్ చేద్దాము. నిన్న హోంవర్క్కి ఒక శ్లోక చూసాం కదా, ఈ శ్లోక ఇది ఎవరైనా చెప్పగలరా? చెప్పేవాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి అమ్మ. హరే కృష్ణ. సాయి చరణి చెప్తున్నాను. మాతాజీ అహం సర్వస్య ప్రభవో మత్సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధ భావ సమన్వితాః. వెరీ గుడ్. మత్తా సర్వం ప్రవర్తతే. వెరీ గుడ్. హరే కృష్ణ నాన్న. గుడ్. ఇంకెవరు హరే కృష్ణ. ఇంకెవరు చెప్తారు? రేతిక నువ్వేమైనా చెప్తావా? ఓకే, ఆల్ రైట్. హరే కృష్ణ అమ్మ. హరే కృష్ణ మాతాజీ. నేను ఇది నేర్చుకోలేదు మాతాజీ. పర్వాలేదు, ఈరోజు నేర్చుకో విని. ఓకే, హరే కృష్ణ. సరే, అయితే క్లాస్ స్టార్ట్ చేద్దాము. సో ఈరోజు విశ్వరూప సందర్శనం అంటే ఈ విశ్వరూపం భగవంతుడిది ఏమిటి అన్నది ఈరోజు. నిన్న అర్జునుడికి మహిమలు విభూతులన్నీ కూడా చూపించారు కదా. నేను ఇందులో అది, అందులో ఇది, ఋతువుల్లో వసంతాన్ని, ఇవన్నీ కూడా నిన్న చూసాం విభూతులు. ఈరోజు అర్జునుడు అంటున్నాడు, మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సన్నితం యత్వయోక్తం వచస్తేనా మోహోయం విగతో మమ. అంటే బై మై హియరింగ్ ద ఇన్స్ట్రక్షన్స్ యూ హ్యావ్ కైండ్లీ గివెన్ మీ, తెలుగులో చెప్తాను, మీరు దయతో తెలియపరిచిన ఈ పరమరహస్యమైన ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత నా మోహం తొలగిపోయిందంటే, నువ్వు ఇప్పుడు నాకు చాలా గొప్ప జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానం చెప్పావు కృష్ణ. అది విన్న తర్వాత నాకు నా మోహం అంతా కూడా తొలగిపోయింది అని చెప్పి, నాకు కొంచెం జ్ఞానం తెలిసింది అని చెప్పి చెప్తున్నాడు. ఆ తర్వాత ఇంకేం చెప్తున్నారు? యో మామజమనాదిం చ వేతి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. అంటే పురుషోత్తమ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపం చూసినప్పటికీ అసలు నువ్వు ఈ ప్రపంచం అంతా నీలో ఉందంటున్నావు కదా, పెద్ద ఈ విశ్వమంతా కూడా అది ఎలా ఉంటుందో చూడాలని నేను కోరుకుంటున్నాను. కాబట్టి నీ యొక్క ఆ విశ్వరూపాన్ని నాకు చూపించు అని చెప్పి అడుగుతున్నాడు. సో ఎందుకు అడిగాడు అర్జునుడు కృష్ణుడిని విశ్వరూపం చూపించమని? అర్జునుడు దేవుడని నమ్మకం లేక
కాదు. ఎందుకు అడిగాడు అంటే మనలాంటి వాళ్ళందరం కూడా ఇది తెలిసి ఇది చదివి చూస్తే మనకు కూడా భగవంతుడి మీద నమ్మకం కలుగుతుంది అనేటటువంటి ఉద్దేశంతో నేను అర్జునుడు అడగటం జరిగిందనమాట. తర్వాత ఇంకేమంటున్నాడు అర్జునుడు, మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. సో ప్రభు యోగేశ్వర, నీ జగద్రూపాన్ని దర్శించగలిగే సమర్థత నాకుందని గనుక నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపాన్ని నాకు చూపించు, చూడాలని అంటున్నాడు. కానీ ఏమంటున్నాడు, నాకు చూసేటటువంటి సమర్థత నాకు ఉందనుకుంటే ఆ గొప్ప రూపాన్ని అందరూ చూడలేరు కాబట్టి నేను చూడగలను అని నువ్వు అనుకుంటేనే నాకు చూపించు అని అంటున్నాడు. అప్పుడు భగవంతుడు శ్రీకృష్ణ భగవానుడు ఏమంటున్నారు, శ్రీ భగవానువాచ పశ్య మే పార్థరూపాణి శతశోధ సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. ఇది ఇక్కడ విశ్వరూపం చూస్తున్నారు కదా, అంటే పెద్దది. అన్ని దేవుళ్ళు, అన్ని దేవతలు అందరూ కూడా ఆయనలో ఉంటారన్నమాట. అప్పుడు భగవంతుడు ఇలా చెప్తున్నారు, అర్జున, వందల వేల కొలది వివిధ అద్భుతమైనటువంటి నా ఆకారము, సైజులు, రంగులు ఎన్నో వాటితో ఉంది ఈ విశ్వరూపం. అవన్నీ కూడా నీకు చూపిస్తాను, చూడు అంటున్నారు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. గుడాకేశ అంటే నిద్రను జయించేవాడా అని చెప్పి అర్థము. నువ్వు చూడాలనుకున్నంతా ఈ విశ్వరూపంలో ఒకేసారి చూడొచ్చు, మొత్తం అన్నీ కూడా నీకు ఇందులో కనిపిస్తాయి అని చెప్పి చెప్తున్నారు. ఇందులో మీరు చూస్తే ఇదంతా కూడా మీకు భగవంతుడి యొక్క విశ్వరూపంలో అన్ని చెట్లు ఇవన్నీ కూడా కనిపిస్తున్నాయి చూడండి. ఆ తర్వాత దేవతలందరూ, లక్ష్మీదేవి, ఇక్కడ బ్రహ్మ, వీళ్ళందరూ కూడా మనకి ఇక్కడ కనిపిస్తున్నారు. మహర్షులు, అన్ని చెట్లు, తర్వాత ఈ సింహాలు, అన్ని జంతువులు, ఇక్కడ సరస్వతీదేవి. సో మొత్తం అన్నీ కూడా మీకు ఈ విశ్వరూపంలో అందరూ కనిపిస్తారు అని చెప్పినట్లుగానే ఇక్కడ అన్నీ మనం చూస్తున్నాం. అయితే ఈ విశ్వరూపం చూడాలి అంటే నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్య మే యోగమైశ్వరం. కాబట్టి ఏమంటున్నారు, యూ కెనాట్ సీ మీ విత్ యువర్ ప్రెజెంట్ ఐస్, దేర్ ఫోర్ ఐ విల్ గివ్ యూ డివైన్ ఐస్. బిహోల్డ్ మై మిస్టిక్ ఆప్యులెన్స్. అంటే నా విశ్వరూపాన్ని నువ్వు మామూలు నీ కళ్ళతో నువ్వు చూడలేవు కాబట్టి నీకు దివ్య దృష్టిని, డివైన్ ఐస్ అంటే దివ్య దృష్టిని ఇస్తున్నాను. కాబట్టి ఆ దివ్య దృష్టితో నువ్వు నా అద్భుతమైనటువంటి ఈ విశ్వరూపాన్ని చూడు అని చెప్తున్నారు భగవంతుడు. అప్పుడు సంజయుడు ఎవరు? ఈ సంజయుడు ధృతరాష్ట్రుడికి ఆయన సారథి, ఒక అసిస్టెంట్గా ఆయన అన్నీ కూడా వ్యాస మహర్షికి శిష్యుడు, ప్రియ శిష్యుడు కాబట్టి ఆయన అక్కడ కూర్చున్నా కూడా యుద్ధం దగ్గర లేకపోయినా ఆయనకి యుద్ధం జరిగేదంతా కూడా కనపడుతోంది. కాబట్టి ఆయన యుద్ధంలో ఏం జరుగుతుందో ధృతరాష్ట్ర మహారాజుకి చెప్తున్నారు. ఆయనకి కళ్ళు లేవు కాబట్టి, పైగా యుద్ధం దగ్గర కూడా లేరు కాబట్టి ఆయనకి ఏం జరుగుతుందో తెలియదు. కాబట్టి ఈయన ఆ దివ్య దృష్టితో అన్నీ చూస్తూ ఆయనకు చెప్తున్నారు. సో సంజయుడు ఏమంటున్నాడు, ఇలా చెప్పి భగవంతుడు నీకు అన్నీ చూపిస్తానని ఆయన యొక్క విశ్వరూపాన్ని చూపించారు అని చెప్పి చూపిస్తున్నారు. మనకు మళ్ళీ ఇక్కడ విశ్వరూపాన్ని చూపుతున్నారు. ఈ బొమ్మలో చూస్తున్నాం. ఇదంతా కూడా ఎలా ఉందట ఆ రూపం, అనేక ముఖాలతో, ఎన్నో నేత్రాలు, ఎన్నో కళ్ళతో, అద్భుతమైన దృశ్యాలతో, దివ్యమైన ఆభరణాలు, నగలతో, ఎక్కుపెట్టిన దివ్యమైన ఆయుధాలు, బోల్డన్ని ఆయుధాలతో, దివ్య పుష్పమాలలతో, దివ్య వస్త్రాలతో, అంటే బ్రహ్మాండమైనటువంటి వస్త్రాలు, బట్టలు, దివ్య గంధాలు, సువాసన వచ్చేటటువంటి దివ్య గంధాలు, మహా ఆశ్చర్యకరంగాను దేదీప్యమానంగాను అంటే వెలిగిపోతుందన్నమాట.
అనంతం, ఎంతో పెద్దగా ఉంది. విశ్వతోముఖం, మొత్తం విశ్వమంతా, ప్రపంచమంతా కూడా కనిపిస్తోంది, అయ్యి విరాజిల్లుతోంది, అలా వెలిగిపోతోంది ఆ విశ్వరూపం అని చెప్పి సంజయుడు వర్ణించాడు. Hundreds of thousands of suns rose up at once into the sky. They might resemble, ఒక్కసారి 1000 మంది సూర్యులు గనక ఆకాశంలో ఉదయిస్తే ఎంత, ఒక సూర్యుడికే మనం కళ్ళతో సూర్యుని సరిగ్గా చూడలేం. అలాంటిది 1000 సూర్యుళ్ళు ఉంటే ఎంత కాంతి ఉంటుందో అంత కాంతి వచ్చి, అంత కాంతి ఉందట ఈ ఈ ఈ ఆ కాంతి, ఈ భగవత్ కాంతితో అది కూడా సాటి రాదు. 1000 సూర్యుల వెలుగు కూడా ఇంత, దానికంటే కూడా ఎక్కువ కాంతిగా ఉంది ఈ భగవంతుడి యొక్క విశ్వరూపం. మళ్ళీ ఇక్కడ మనకు చూపిస్తున్నారనమాట. అందరూ దేవతలు, ఆ తర్వాత కింద బ్రహ్మ, ఈ లోకాలు, ఈ ప్లానెట్స్, ఇవన్నీ కూడా కనపడుతున్నాయి ఆయన రూపంలో. అంత కాంతిగా ఉందట ఆ రూపం. తర్వాత ఈ అర్జునుడు, ఈ సా ది ఎంటైర్ యూనివర్స్ విత్ మెనీ డివిజన్స్ లొకేటెడ్ ఇన్ వన్ ప్లేస్ ఇన్ ద బాడీ ఆఫ్ ద లార్డ్ ఆఫ్ లార్డ్స్. ఆయన ఈ మొత్తం ఈ ప్రపంచాన్నంతా కూడా, విశ్వమంతా కూడా అన్నీ ఎక్కడికక్కడ ఎన్నో విధాలుగా విభజించబడి ఉన్న ఈ ప్రపంచాన్నంతా కూడా సందర్శించాడు, చూశాడు అని చెప్తున్నారు. సో అన్నీ మనకి ఇక్కడ, ఇదంతా కూడా ఇక్కడ మనుషులు, జంతువులు, సముద్రాలు, అగ్ని, మంటలు అన్నీ రకరకాలుగా ఉన్నాయి. మొత్తం అంతా కూడా ఇది భగవంతుల్లో కనిపిస్తోంది అని చెప్పి మనకి బొమ్మలో కొంత ఐడియా వస్తుంది. తతః స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అప్పుడు అర్జునుడు ఈ విశ్వరూపాన్ని చూసి ఇక దిగ్భ్రాంతి చెందాడు. అంటే ఇక విపరీతమైనటువంటి ఆశ్చర్యం, ఇంక నోట మాట రాలేదు, విస్మయానికి లోనయ్యాడు. రోమాలు అంటే వెంట్రుకలన్నీ నిక్కబొడుచుకున్నాయంట. నమస్కారం చేయటానికి తల వంచి చేతులు జోడించి ప్రభువును, భగవంతుణ్ణి, శ్రీకృష్ణ పరమాత్ముని ప్రార్థించటం ప్రారంభించాడు ఈ విశ్వరూపం చూసిన తర్వాత. ఏమని? అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. అంటే కృష్ణ, నీ దేహంలో, నీ శరీరంలో నేను అన్ని దేవతలను చూస్తున్నాను, అన్ని రకాల ప్రాణులను చూస్తున్నాను. అంటే మనుషులను, జంతువులను, పక్షులను అన్నీ చూస్తున్నాను. ఇంకేం చూస్తున్నాను? కమలంలో ఉన్న, అంటే తామరపూలో కూర్చుని ఉన్న బ్రహ్మదేవుని చూస్తున్నాను, శివుడిని చూస్తున్నాను, ఋషులందరినీ చూస్తున్నా, దివ్య సర్పాలను కూడా, అంటే పాములు, అన్ని రకాల జంతువులు అన్నీ కూడా చూస్తున్నాను అని చెప్పేసి అర్జునుడు అంటున్నాడు. ఇంకా ఏమంటున్నాడు అర్జునుడు? అనేక బాహూదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. ఓ విశ్వేశ్వర, విశ్వరూపుడా, అనేక చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న, అంటే ఉదరం అంటే స్టమక్ అన్నమాట, పొట్టలు, అనేక చేతులు, ముఖములు, ఉదరములు, ముఖములు, కళ్ళుతో ఉన్న నీ రూపం, నీ ఈ అనంతమైన నీ రూపాలన్నీ కూడా, రకరకాల రూపాలన్నీ కూడా నీ దేహంలో చూస్తున్నాను. కాబట్టి నీ శరీరంలో చూస్తున్నాను. అంటే దానికి ఆది మధ్య అంత ఎక్కడ బిగిన్ అవుతోంది, ఎక్కడ ఎండ్ అవుతోంది ఈ విశ్వరూపం అన్న తెలియటం లేదు, అంత పెద్దగా ఉంది ఈ నీ విశ్వరూపం అంటున్నాడు అర్జునుడు. ఇంకా ఏమంటున్నాడు అంటే
అనాదిమధ్యాంతమనంతవీర్యం అనంతబాహుం శశిసూర్యనేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. కాబట్టి నువ్వు ఆది మధ్య అంతం ఏదీ లేకుండా ఉన్నావు. అంటే బిగినింగ్ లేదు, ఎండ్ లేదు, మిడిల్ లేదు, ఏమీ తెలియటం లేదు. అంత పెద్దగా ఉంది నీ మహిమ, అంత అనంతంగా ఉంది. అనేక చేతులతో ఉన్నావు, నీ సూర్యచంద్రులు నీ కళ్ళులాగా కనిపిస్తున్నాయి. నీ నోట్లో నుంచి అగ్ని వస్తోంది, అంటే మంటలు వస్తున్నాయి. నీ యొక్క తేజస్సు అంటే నీ వెలుగుతో ఈ సమస్త సృష్టి కూడా ఉత్తేజపరుస్తోంది. నీ వెలుగుతో ఈ ప్రపంచమంతా కూడా వెలిగిపోతోంది. అలాంటి నిన్ను నేను చూస్తున్నాను అంటున్నాడు అర్జునుడు. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. ఇంకా ఏమంటున్నాడు అర్జునుడు? ఇదంతా ఈ విశ్వరూపాన్ని చూసి అర్జునుడు భగవంతుని చూసి ఇన్ని రకాలుగా ప్రార్థిస్తున్నాడు అన్నమాట. భక్తితో, భయంతో ఆ విశ్వరూపాన్ని చూసి ఇంకేమంటున్నాడంటే ఇక్కడ నువ్వు ఒక్కడివే అయినా ఆకాశాన్ని, సకల లోకాలు, అన్ని లోకాల్ని, వాటి మధ్య ఉన్న ప్రదేశం అంతా కూడా నువ్వు వ్యాపించి కనపడుతున్నావు. ఏది ఆకాశంలోనూ ఇంకా వేరు లోకాలన్నిటిలోనూ, వాటన్నిటి మధ్య అంటే అన్ని ప్లానెట్స్లోనూ ఉంటాయి కదా ప్లానెట్స్ అన్నీ ఈ స్పేస్లో. ఆ అన్ని ప్లానెట్స్ ఈ ఆకాశంలో, ఆ ప్లానెట్స్ మధ్యలో ఉన్న స్థలంలోనూ అంతటా కూడా నువ్వు ఆక్యుపై చేసేసావు, వ్యాపించి ఉన్నావు. మొత్తం అంతటా కూడా నీ రూపం ఉంది. ఓ మహాత్మా, నువ్వు నీ యొక్క ఈ అద్భుతమైన రూపం, భయంకర రూపాన్ని చూచి అన్ని లోకాలు భయంతో కంపించిపోతున్నాయి, నేను గమనిస్తున్నాను అని చెప్తున్నాడు. అంటే ఈ విశ్వరూపం ఆ సైజు చూసే కొంచెం భయం వేస్తుంది. కాబట్టి ఈ అద్భుతంగా ఉన్నప్పటికీ కూడా ఈ రూపం చూసి భయపడుతున్నాము అని చెప్తున్నాడు. అమీహి త్వాం సురసంఘ విశంతి. ఇదంతా కూడా అర్జునుడి ప్రార్థనలు అన్నమాట. అమీహి త్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. సో దేవతలందరూ కూడా నీలో ఆశ్రయం, నీ విశ్వరూపంలో ఆశ్రయం పొందుతూ నీలోకి వెళ్ళిపోతున్నారు. అందరూ కొంతమంది ఏమో భయస్థులయ్యి చేతులు జోడించి నమస్కరిస్తూ నిన్ను కీర్తిస్తున్నారు. ఇంకా మహర్షులు, సిద్ధులు ఇలాంటి వాళ్ళందరూ శాంతి శాంతి అంటూ వేదమంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు అని కూడా అంటున్నాడు. తర్వాత కాలోస్మి లోకాక్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్త ఋతేపి త్వాం నా భవిష్యంతి సర్వే ఏవ స్థిత ప్రత్యనీకేషు యోధ. అప్పుడు ఇవన్నీ కూడా అర్జునుడు అన్న తర్వాత శ్రీకృష్ణ భగవానుడు ఇలా అంటున్నారు. అన్ని లోకాలను నేనే పాలించేది, అందరినీ కూడా నేనే సృష్టించేది, లయం చేసేది అన్నీ కూడా నేనే. ఇప్పుడు ఈ యుద్ధంలో కూడా మీరు పాండవులొక్కడు న్యాయ మార్గంలో ఉన్నారు కాబట్టి మీరు తప్ప మిగిలిన యోధులు ఎవ్వరూ కూడా ఇంకా మిగలరు. అందరూ కూడా ఈ యుద్ధం తర్వాత ఎవరు ఉండరు, మీరొక్కళ్ళే ఉంటారు, మీ పాండవులు అని చెప్తున్నారు.
కాబట్టి నువ్వు లేచి యుద్ధం చేసి కీర్తిని పొందు. ముందుగా అర్జునుడు ఏమన్నాడు, నేను యుద్ధం చేయలేను, నా వాళ్ళందరినీ నేను చంపలేను, బాధ పెట్టలేను, పాపం చుట్టుకుంటుంది, మన కుటుంబాలన్నీ నాశనం అయిపోతాయి అని కారణాలన్నీ చెప్పాడు కదా. ఇప్పుడు అందుకని భగవంతుడు ఇదంతా నువ్వు కాదు చేసేది, నేను ఆల్రెడీ అన్నీ ఈ ఏర్పాట్లన్నీ చేశాను, అందరూ కూడా ఇందులో మరణిస్తారు, ఇందులో ఉండేది మంచివాళ్ళు, మీరు పాండవులు, మీరు కొంతమందే ఉంటారు అని చెప్పి ఇప్పుడు అందుకని నువ్వు లేచి యుద్ధం చెయ్యి, కీర్తి సంపాదించు, నువ్వు గెలిస్తే కీర్తి వస్తుంది నీకు. కాబట్టి శత్రువులందరినీ జయించి రాజ్యాన్ని అనుభవించు. నేను ఇంతకు ముందే వీళ్ళంతా కూడా ఇక్కడ ఎవరు ఉండరు, అందరూ కూడా మరణిస్తారు ఈ యుద్ధంలో, మీరు తప్ప. కాబట్టి యుద్ధంలో నువ్వేదో నేను చంపుతున్నాను అనుకుంటున్నావు, కానీ నేను ఎప్పుడో ఇవన్నీ ఏర్పాటు చేశాను, కాబట్టి అది ఎలాగూ జరుగుతుంది. నువ్వు ఒక పనిముట్టు లాంటి వాడివే, నేనే ఈ అరేంజ్మెంట్ అంతా కూడా చేసేసాను ఆల్రెడీ అని చెప్తున్నారు. కాబట్టి నువ్వు లేచి నీ డ్యూటీ ఏమిటి అంటే యుద్ధం చేయటం, కాబట్టి ఆ యుద్ధాన్ని చెయ్యి అని చెప్తే అప్పుడు అర్జునుడు, ఋషికేశ, నువ్వు నీ మహిమ పొగుడుతూ జగత్తంతా ఆనందం అనురాగం పొందుతోంది, రాక్షసులందరూ భయపడి పారిపోతున్నారు, సిద్ధ సంఘాలన్నీనేమో నీకు నమస్కారం చేస్తున్నాయి అని చెప్పి అర్జునుడు మళ్ళీ అంటున్నాడు. ఆ తర్వాత పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యాభ్యధికా కుతోన్యో లోకత్రయేప్యా ప్రతిమ ప్రభావ. కాబట్టి ఈ లోకానన్నిటికీ, చరాచరాలకి అన్నిటికీ కూడా నువ్వే తండ్రివి, నువ్వు పరమ పూజ్యుడువు, గురువువు, నీకంటే గొప్పవాళ్ళు ఇంకెవ్వరూ లేరు ఈ 3 లోకాల్లో కూడా అని చెప్పి అర్జునుడు భగవంతుణ్ణి మళ్ళీ స్తుతిస్తున్నాడు. అలాగే నీ విశ్వరూపాన్ని చూసి ఆనందించాను, కానీ ఇంకా నా మనసు కొంచెం భయపడుతోంది, నీ అలవాటైనటువంటి నీ కృష్ణ రూపాన్ని చూడాలనుంది, లేదంటే నీ యొక్క 4 చేతులున్న విష్ణుమూర్తి రూపాన్ని నాకు చూడాలనుంది, అది చూపించు అని అడుగుతాడు. అప్పుడు భగవంతుడు, సరే నీకు నువ్వు ఆ విశ్వరూపాన్ని చూపించాను, నీకంటే ముందు ఆ విశ్వరూపం ఇంతకుముందు ఎవ్వరూ కూడా చూడలేదు, ఇప్పుడే మొదట నీకు చూపించటం జరిగింది అని చెప్తున్నారు. ఆ తర్వాత ఇలా సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో. భగవంతుడైనటువంటి కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి ఆయన 4 భుజాలున్న చతుర్భుజ రూపాన్ని, విష్ణుమూర్తి రూపాన్ని చూపించి ఆ తర్వాత మళ్ళీ కృష్ణావతారం, కృష్ణ రూపంని మళ్ళీ ఆ కృష్ణ రూపంలోకి వచ్చేశారు. కాబట్టి ఆ కృష్ణ రూపం చూసిన తర్వాత అర్జునుడికి, అమ్మయ్య ఇది నాకు తెలిసిన శ్రీకృష్ణ రూపం కదా అని ఆయన మనసు అప్పుడు కుదుట పడింది అని చెప్తున్నారు. అప్పుడు అర్జునుడు ఏమంటున్నాడు అంటే, దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గత. జనార్దన, నీ సుందరమైనటువంటి దృష్ట్వేదం మానుష రూపం, నీ మనుష్య రూపం అంటే నువ్వు మానవ రూపంలో నిన్ను చూస్తే ఎంతో అందంగా సౌమ్యంగా ఉంది జనార్దన. నేను మళ్ళీ నీ అందమైన ఈ మనుష్య రూపాన్ని చూసి నాకు మనసు కుదుటపడి మళ్ళీ నార్మల్గా అయ్యాను, నా భయం అంతా ఇప్పుడు పోయింది అని చెప్తున్నారు. చివరికి భగవంతుడు ఏం చెప్తున్నారు అంటే, మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. అంటే అర్జున, ఈ మత్కర్మాకృన్ మత్పరమో మద్భక్త సంగవర్జిత అంటే నా కోసమే పని చెయ్యి, నాకు అన్నీ కూడా సమర్పించు. భగవంతుడు కృష్ణార్పణం అనుకుంటూ నువ్వు ఏ పని చేసినా కృష్ణార్పణం అనుకుంటూ చెయ్యి. భక్తితో నువ్వు అలా చేస్తే నీకు ఏ బంధాలు కూడా నీకు అంటుకోవు, నీ కల్మషమేమి పాపమేమి అంటుకోదు. అలా గనక నువ్వు చేస్తే, ఎలా అన్నీ కూడా భగవంతుడి కోసం చేస్తున్నాను అనుకుంటూ కృష్ణార్పణం అనుకుంటూ చేస్తే గనక నీకు ఏ పాపము అంటుకోదు.
నిర్వైర సర్వభూతేషు అంటే అన్ని జీవాల పట్ల ఎవరు ఎనిమిలాగా ఫ్రెండ్లీగా ఎవరైతే ఉంటారో అందరి మనుషులతోనూ అందరి జీవాలతో కూడా ఎవరైతే ఫ్రెండ్లీగా ఉంటారో వాళ్ళని ప్రేమగా చూస్తారో అందరినీ వాళ్ళు తప్పకుండా నా దగ్గరికి వస్తారు అని చెప్పి భగవంతుడు అర్జునుడికి చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అయితే మనం ఇక్కడ చూడాల్సింది ఇంకొకటి ఉన్నది, కొన్ని మనం చెప్పుకోవాల్సిన కథలు ఉన్నాయి. అవి ఏమిటి అంటే ఇది ముఖ్య శ్లోకము. ఈరోజు హోంవర్క్. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. ఇది మీకు గ్రూప్లో ఈరోజు హోంవర్క్ పెడతాము. అది చూసి మీరు ప్రాక్టీస్ చేసుకుని రేపు క్లాస్కి రండి. ఓకే మాతాజీ, నాకు ఒక డౌట్ ఉంది. ఇంకా క్లాస్ అవ్వలేదు. అయితే చెప్పమ్మా. క్లాస్ అయిన మాతాజీ మత్ భక్త అనాలా మత్ భక్తి అనాలా? శ్లోకంలో ఎలా ఉంటే అలా అనాలి. దానిలో రాసింది కదా, మద్భక్త సంగవర్జిత అని ఉంది. సరే మాతాజీ. ఓకే, మద్భక్త సంగవర్జిత. ఓకేనా? ఓకే మాతాజీ. ఓకే నాన్న. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. మద్భక్త అంటే నాకు భక్తుడవయ్యి అని అర్థము. మాతాజీ ఆ స్క్రీన్ ఏది? వస్తుంది, ఒక్క నిమిషం. మద్భక్త అంటే నా భక్తుడవై ఉండి అని అర్థము. ఓకే, సో ఇప్పుడు మనకు ఈ కృష్ణలీలలో వత్సాసుర భంజనం, బకాసురుడి కథ చూద్దాము. ఒకనాడు కంసుడిచే పంపబడిన కంసుడు వత్సాసురుడు అనేటటువంటి రాక్షసుణ్ణి పంపించాడు శ్రీకృష్ణుని వధించటానికి. కంసుడికి భయం, శ్రీకృష్ణుడు తనని చంపేస్తాడని ఆకాశవాణి చెప్పింది కదా, దేవకీదేవి 8వ కుమారుడు నిన్ను చంపుతాడని. అందుకని ఈ శ్రీకృష్ణుడిని ఎలా అయినా వధించాలి అని కంసుడికి ఒక ఆలోచన. దాంతో ఇలా రాక్షసులను ఒకళ్ళ తర్వాత ఒకళ్ళని పంపుతూనే ఉన్నాడు. వాళ్ళందరినీ శ్రీకృష్ణుడు వధించారు. ఇప్పుడు వత్సాసురుడు అనే రాక్షసుడిని ఒక చిన్న దూడ రూపంలో వస్తాడు. ఆ వత్సాసురుడు వచ్చి శ్రీకృష్ణుడిని సంహరించాలి అని అంటే శ్రీకృష్ణుని చంపాలి అని ప్రయత్నిస్తాడు. ఆ దూడ రూపంలో ఎవరు వచ్చారో కృష్ణ బలరాములకు ఆ తెలుసు. అందుకని ఆ దూడ తోకను పట్టి గాల్లో గిరిగిరా తిప్పగానే దాని నిజ రూపం బయటపడిందట. వెంటనే కృష్ణుడు దానిని చంపటం జరిగింది. ఇంకొకసారి బకాసురుడు అనే ఇంకొక రాక్షసుడు ఒక పెద్ద కొంగ రూపంలో వచ్చాడట. వచ్చి రావటంతోనే చిన్ని కృష్ణుడిని నోటు కరుచుకుని పోదామని ట్రై చేశాడు. కానీ దాని ఆటలు సాగనివ్వలేదు. కృష్ణుడు దాని ముక్కునిలా రెండుగా చీల్చేయటం జరిగిందనమాట. అప్పుడు ఆ విధంగా ఆ బకాసురుని కూడా కృష్ణుడు కంసుడే పంపించాడు. కృష్ణుడు ఆ బకాసురుని కూడా వధించటం జరిగింది. సో కృష్ణ బలరాములు వత్సాసురుణ్ణి ఎందుకు చంపారు? ఎవరు చెప్తారు ఆన్సరు? మాతాజీ
హరే కృష్ణ శ్రీదేవి మాతాజీ, సారీ నేను మర్చిపోయాను హోస్ట్ చేయటం, ఇప్పుడే చేశాను. హరే కృష్ణ. ఓకే, రేటిక, మాతాజీ ప్రణవి నువ్వు చెప్తావమ్మా? ఒక్క నిమిషం. హరే కృష్ణ అమ్మ చెప్పు. వత్సాసురుడు ఒక రాక్షసుడు, అందుకని కృష్ణుడు బలరాముడు వధించేశాడు. బకాసురుడు ఎవరు? ఏ రూపంలో వచ్చాడు బకాసురుడు? దూత రూపంలో వచ్చారు. అదేమో వత్సాసురుడు. బకాసురుడు రెండవ అతను. మాతాజీ నేను చెప్పచ్చా? మాతాజీ ఒక కొంగులాగా. మాతాజీ కొంగ రూపం. ఓకే, వెరీ గుడ్. హరే కృష్ణ. బకాసురుడు ఏ విధంగా ప్రాణాలు పోయినాయి బకాసురుడికి కృష్ణుడి చేతిలో? మాతాజీ నేను చెప్పచ్చా? బకాసుడి నోటిని హ్యాండ్ రేస్ చేయాలి. హ్యాండ్ రేస్ చేయాలి. హ్యాండ్ రేస్ చేయకపోతే హ్యాండ్ రేస్ చేశారా? ఓకే, సాయి చరణి నువ్వు చెప్పమ్మా. మాతాజీ థర్డ్ క్వశ్చన్ కి ఆన్సర్. కృష్ణుడు బకాసురుడిని ఒక రెండుగా చేశాడు. దాన్ని ముక్కు పట్టుకుని ఇట్లా రెండు భాగాల కింద చేశారు. ఓకే, వెరీ గుడ్. హరే కృష్ణ. సో ఆ రకంగా ఈ రెండు రాక్షసుల్ని కూడా విధించటం జరిగింది. ఇకపోతే యాక్టివిటీ, ఇది మీకు పీడిఎఫ్ పెడతాము. ఇది చూసి దీంట్లో చుక్కలు అవన్నీ మీరు కలపొచ్చు అన్నమాట. కలిపి మీరు చేయొచ్చు. బృందావనంలో శ్రీకృష్ణుడి యొక్క నివాసం, ఆయన ఇల్లు, అక్కడ ఆయన ప్రియమైన భక్తులతో ఎన్నో లీలలను కాలక్షేపాలను భగవంతుడు ఆ ఇంట్లో చేశారు అని చెప్తున్నారు. ఈ చుక్కలన్నీ మీరు కలిపితే నంబర్స్ ప్రకారం మీకు ఆ ఇల్లు కనిపిస్తుంది. అలాగే ఇది కూడా మీరు కలర్ చేయొచ్చు. కలర్ చేసి మీరు క్లాస్లో రేపు చూపించాలంటే చూపించవచ్చు. ఇది కూడా అంతే, కలరింగ్ ఉంది. ఇవన్నీ మీరు చక్కగా కలరింగ్ చేసుకోవచ్చు. ఇకపోతే ఇక్కడ చిన్న కృష్ణుడి యొక్క చిలిపి చేష్టలు కొన్ని మనము చూపిస్తున్నారు. ఆయన ఈ దూడలతో ఆడుకోవటం, వెన్న అవి దొంగిలించటం, ఇవన్నీ భగవంతుడి యొక్క ఈ లీలలు, ఇవన్నీ కూడా ఇక్కడ మనకు ఈ చిత్రంలో చూపిస్తున్నారు. ఓకే, తర్వాత ఇక్కడ యశోదాదేవి ఆ కృష్ణుడికి ఆ పాటలు, ఆయన యొక్క లీలలన్నీ పాడుతూ ఆవిడ రోజు కృష్ణుడిని మేలుకొల్పు చేస్తూ ఉంటుంది. అలా నిద్ర లేపుతూ ఉంటుంది. శ్రీకృష్ణ నీ లీలలు, నువ్వు ఇది చేసావు అది చేసావు అంటూ ఆవిడ పాటలు పాడుతూ కృష్ణుడిని రోజు నిద్ర లేపటం జరుగుతుంది. ఆ నిద్ర లేచిన తర్వాత కృష్ణుడు యశోద అప్పుడు ఆయనకు అన్ని స్నానము ఇవన్నీ కూడా చేయించిన తర్వాత అప్పుడు మంచి బట్టలు అవి వేసి చక్కటి నగలు ఇవన్నీ కూడా పెట్టి అలంకరించటం చేస్తుంది. శ్రీకృష్ణుడి ఫ్రెండ్స్ కూడా వచ్చి వాళ్ళ యశోదాదేవికి సహాయం చేస్తూ ఉంటారు కృష్ణుడికి ఈ నగలు ఇవన్నీ పెట్టడంలో. అలాగే కృష్ణ లవ్స్ కౌస్, హీ ప్లేఫుల్లీ హోల్డ్స్ దేర్ టెయిల్ అండ్ రన్స్ బిహైండ్ దెమ్. శ్రీకృష్ణుడికి ఈ దూడలంటే చాలా ఇష్టం కదా, అందుకని సరదాగా వాటి మీద ప్రేమతో ఊరికినే వాటి తోక పట్టుకుంటూ వాటి వెనక్కి వెళ్తూ ఆడుకుంటూ ఉంటారు అని చెప్తున్నారు. కృష్ణ, బలరామ అండ్ ఆల్ కౌహర్డ్ అటెండెన్స్కి చూసారా అందరూ? చాట్లో ఉంది. తర్వాత కృష్ణ, బలరామ్. ఓకే, జశ్వంత్ ఇది చదువుతావమ్మా? హరే కృష్ణ. హరే కృష్ణ జశ్వంత్, చదువు నాన్న. Boys steal butter and
steal butter from From neighboring. neighboring house, the gopis love to catch the steel butter and present to get anger. Pretend to get angry. Okay, Hare Krishna. Very good. The gopis love to watch them steal butter and pretend to get angry. So Krishna, Balarama and all cowherd boys steal butter from neighboring houses. So కృష్ణుడు బలరాముడు ఈ గోపాలుడు వీళ్ళందరూ కలిసి వెన్న అది తీసుకుంటూ ఉన్నారు అందరి ఇళ్లలో నుంచి. ఆ తర్వాత గోపికలకు తెలుసు వాళ్ళు దే లవ్ టు వాచ్ దెమ్ స్టీల్ బటర్ అండ్ ప్రిటెండ్ టు గెట్ యాంగ్రీ. ఈ గోపికలంతా చూస్తూ ఉంటారు వీళ్ళు వెన్న దొంగిలించటం, కానీ వాళ్ళకి చూసి వాళ్ళకి ఇష్టం అన్నమాట ఈ కృష్ణలీలలు చూడటం, కానీ పైకి కోపం వచ్చినట్లు నటిస్తూ ఉంటారు అని చెప్తున్నారు. హరే కృష్ణ. ఇంకెవరు చదువుతారు? చదివే వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రేస్ చేయండి. జాహ్నవి, హరే కృష్ణ అను చదువు నాన్న. హరే కృష్ణ మ్యామ్. హరే కృష్ణ. Krishna happily distributes the stolen butter to the monkeys. వెరీ గుడ్. సో కృష్ణ ఈ దొంగిలించినటువంటి బటర్ అంతా కూడా మంకీస్కి ఇస్తూ ఉన్నాడనమాట. హరే కృష్ణ. జాహ్నవి మళ్ళీ ఇది కూడా చదువమ్మా. Yes, ma'am. Krishna expertly unties the cows and sets them free to drink their mother's milk. When cowherd men sees this, they come running behind Krishna, but he easily escapes. అంటే అర్థం ఏంటో చెప్పగలవా? Yes, ma'am. చెప్తున్నాను. కృష్ణుడు దూడలన్నిటిని వాళ్ళ అమ్మ దగ్గరికి పాలు తాగడానికి పంపించేస్తారు మ్యామ్. అప్పుడు ఆవులు కాసేవాడు చూస్తాడనమాట. చూసేవాడు కృష్ణుడు వెనకాతలే పరిగెట్టుకుంటూ కృష్ణుని పట్టుకోవడానికి వచ్చినా కూడా కృష్ణుడు చాలా తేలిగ్గా తప్పించుకొని వెళ్ళిపోతాడు. వెరీ గుడ్. సో ఇవన్నీ కూడా కృష్ణలీలలు అనమాట. ఆయన దూడల్ని తీసుకువెళ్ళి వాళ్ళ అమ్మల దగ్గర ఆవుల దగ్గర వదలటము, ఈ వీళ్ళంతానేమో ఈ కౌహర్డ్స్ అంటే గొడ్లు ఈ పశువుల కాపర్లందరూ వచ్చి కృష్ణుడిని వెనకాల తరుముతూ వస్తారు, కానీ ఆయన వాళ్ళని తప్పించుకుని వెళ్ళిపోతారు అని చెప్తున్నారు. నెక్స్ట్ హరే కృష్ణ. వెరీ గుడ్ జాహ్నవి, థ్యాంక్ యూ, ధన్యవాదాలు నాన్న. తర్వాత ఇంకెవరు? రేతిక, నువ్వు చదువుతావు మేడి. హరే కృష్ణ. రేతిక మాతాజీ. చదువుతావమ్మా. కృష్ణ teases the young ladies of Vrindavan who carry butter pot on their heads. వెరీ గుడ్. కృష్ణుడు టీజెస్ ద యంగ్ మేడన్స్ ఆఫ్ బృందావన్ అంటే ఈ బృందావనంలో ఉన్నటువంటి ఈ అమ్మాయిలందరినీ కూడా ఒక రకంగా ఈ కృష్ణుడు ఏడిపిస్తున్నాడు. ఎవరు? వీళ్ళంతా వెన్న తీసుకుని వెళ్ళే వాళ్ళందరినీ కూడా టీజ్ చేస్తున్నాడు అని చెప్తున్నారు. ఇంకా చదివే వాళ్ళు ఎవరు చదువుతారు? సో in other houses, if Krishna cannot spot the butter pot, he pinches the neighbor's kids and runs away, leaving the poor kid alone. ఇంకా వేరే ఇళ్లలో ఒకవేళ కృష్ణుడు కనుక వెన్న కనిపించలేదనుకోండి, అక్కడ పిల్లలు ఎవరైనా ఉంటే వాళ్ళని ఇచ్చేసి వెళ్ళిపోతారంట. అంటే ఇవన్నీ సరదాకి చేసేటటువంటి కృష్ణలీలలు అన్నమాట. అందుకని మనం కృష్ణలీలలు అని చెప్పి ఇవన్నీ చదువుతున్నాం. తర్వాత ఫ్లూట్ ఈజ్ కృష్ణాస్ కాన్స్టెంట్ కంపానియన్. అంటే భగవంతుడికి ఈ వేణువు ఊతారు కదా, ఈ పిల్లల వేణువు అంటారు. ఆ వేణువు ఫ్లూట్ ఆయన కృష్ణకి ఎప్పుడు ఉంటుంది, కాన్స్టెంట్ కంపానియన్. ఆయనకి
ఎప్పుడు చేతిలో ఆ వేణు అనేది ఉంటుంది. ఆల్ ద కౌస్ అండ్ కౌహర్డ్ ఫ్రెండ్స్ ఆఫ్ కృష్ణ ఆర్ అట్రాక్టెడ్ టు ద స్వీట్ మెలడీ ఆఫ్ కృష్ణాస్ ఫ్లూట్. ఈ గోపబాలురందరూ కూడా ఈ కృష్ణుడు వాయించేటటువంటి ఈ వేణునాదం అంటే వాళ్లకు మహా ఇష్టము. ఆ తీయటి ఎంతో కమ్మటి వేణునాదం అంటే వాళ్లకు చాలా ఇష్టము అని చెప్తున్నారు. ఇంకా ఏమిటి, వెన్ కృష్ణ గోస్ టు ద ఫారెస్ట్ టు ప్లే హీ ఇమిటేట్స్ వేరియస్ బర్డ్స్ అండ్ యానిమల్స్. సో కృష్ణుడు అరణ్యానికి వెళ్తాడు కదా ఆడుకోవటానికి, అక్కడ ఈ పక్షులని ఈ జంతువుల్ని ఇమిటేట్ చేస్తూ ఉంటాడనమాట. పక్షులు కూ అంటే ఆయన కూడా కూ అంటాము. తర్వాత కింద కప్పలు వెళ్తుంటే ఆ కప్పల్లాగా గంతటము, అట్లాగే కోతుల్లాగా ఇలా కోతి ఎలా అయితే ఒక కొమ్మ నుంచి ఒక కొమ్మకు వెళ్తూ ఉంటుందో ఈ బొమ్మలో చూస్తున్నాం, అలాగే ఆయన కూడా అలా చేయటం, ఇవన్నీ సరదాకి అవన్నీ ఎలా చేస్తే అలా చేస్తూ ఆడుకుంటారు అరణ్యానికి వెళ్ళి అని చెప్తున్నారు. ఇంకా ఏమిటి కృష్ణలీలలు, జస్ట్ లైక్ ది విలేజ్ బాయ్స్ కృష్ణ ప్లేస్ గుళ్ళిదండ విత్ హిస్ ఫ్రెండ్స్. అంటే పల్లెటూరులో ఈ కర్రా బిళ్ళ ఆడుతూ ఉంటారు కదా ఆ పల్లెటూరులో, అలాగే ఆయన కూడా ఈ కర్రా బిళ్ళ ఆటలు ఆడుతూ ఉండేవారు. తర్వాత ఒకరోజు సాయంత్రం వన్ ఈవినింగ్ మదర్ యశోద ఇన్ ది ఈవినింగ్ మదర్ యశోద నంద మహారాజు మదర్ రోహిణి ఈగర్లీ వెయిట్ ఫర్ కృష్ణ టు రిటర్న్ హోమ్ ఫ్రమ్ ద ఫారెస్ట్. సో సాయంత్రం అయ్యేసరికి ఇక్కడ చూపిస్తున్నారు నంద మహారాజు, యశోదాదేవి, రోహిణి దేవి అంటే ఆ బలరాముడి తల్లి, వీళ్ళందరూ కూడా వెయిట్ చేస్తూ ఉంటారన్నమాట. ఎవరి కోసం, ఈ కృష్ణ బలరాముల కోసం వీళ్ళ ముగ్గురు వెయిట్ చేస్తూ ఉంటారు సాయంత్రం అయ్యేసరికి అని చెప్తున్నారు. నెక్స్ట్ డే ఎర్లీ ఇన్ ద మార్నింగ్ కృష్ణ అగైన్ లీవ్స్ ఫర్ ద ఫారెస్ట్. మర్నాడు మళ్ళీ ప్రొద్దున్నే కృష్ణ మళ్ళీ ఫారెస్ట్కి వెళ్ళిపోతారు, అడవికి. ఆల్ కౌహర్డ్ బాయ్స్ షేర్ దేర్ లంచ్ విత్ ఈచ్ అదర్. ఈ గోపబాలురందరూ అడవికి వెళ్ళి అందరూ అన్నం మూట కట్టుకుని వెళ్తున్నారు. ఈ అన్నం అంతా కూడా వీళ్ళ అరణ్యానికి వెళ్ళినాక ఒకళ్ళ అన్నం ఒకళ్ళు అందరూ కూడా పంచుకుని తింటూ ఉంటారని చెప్తున్నారు. సో ఇవి ఈ కృష్ణ లీలలు. కృష్ణ కన్నయ్యకి జై అని చెప్పి అన్ని ఈ లీలలన్నీ మనం చూసాం. హరే కృష్ణ. సో అది ఈరోజు మన యొక్క పాఠము 11వ అధ్యాయము. ఇంకపోతే మనకు 12వ అధ్యాయం కూడా కొద్దిగా ఈరోజు చూద్దాము, ఎందుకంటే మనం కొద్దిగా కవర్ చేయాల్సింది ఉంది కాబట్టి. చాప్టర్ కనిపిస్తుంది కదా, 12th చాప్టరు. ఈ 12th చాప్టరు భక్తి యోగము. అంటే దీని పేరే భక్తి యోగం అన్నమాట. ఇందులో శ్రీ భగవాను వాచ మయ్యావేశ్య మనో ఏ మాం నిత్యాయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తా తమామతా. అంటే ఏమిటంటే భగవానుడు ఇలా పలికాడు, నాపైనే మనస్సంతా లగ్నం చేసి ఎప్పుడు సతతము అంటే ఎప్పుడు కూడా నా మీద విశ్వాసంతో, చాలా బలమైన విశ్వాసంతో, భక్తితో ఎవరైతే ఉంటారో వాళ్ళే అత్యుత్తమ యోగులు,
సో భగవంతుడి మీదే మనసు లగ్నం చేసి ఎప్పుడూ కూడా భగవంతుడి మీద విశ్వాసంతో భక్తితో ఎవరైతే ఉంటారో వాళ్ళే గొప్ప యోగులని నేను పరిగణిస్తాను అని చెప్తున్నారు. అది ఇక్కడ ఆ శ్లోకము ఏమిటి అంటే మళ్ళీ ఒకసారి మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్త తమామత. సో అది ఈ శ్లోకము. ఇక్కడ ఈ జీపీఎస్ అనేది ఈ రోజుల్లో అందరూ ఎలా వెళ్ళాలి ఏంటి దారి కావాలి అంటే జీపీఎస్ చూసుకుంటున్నారు. ఈ జీపీఎస్ అంటే ఏంటో ఎవరికైనా తెలుసా? అందరూ తెలిస్తే హ్యాండ్ రేస్ చేయండి. జీపీఎస్ అంటే ఏమిటి? ఎవరికి తెలుసు జీపీఎస్ అంటే? సాయి చరణి చెప్పమ్మా. మాతాజీ జిపిఎస్ అంటే ఇప్పుడు ఎవరైనా రూట్ తెలుసుకోవడానికి యూజ్ అవుతుంది, అంటే దొంగలు పట్టుకోవడానికి కూడా యూజ్ అవుతుంది. రూట్ ఎక్కడికైనా వెళ్ళాలంటే ఎలా వెళ్ళాలి ఏంటి అనేది అది చూస్తే తెలుస్తుంది. అలాగే మనం ఆ జీపీఎస్ చూసుకుంటే మనం ఎక్కడున్నా ఇంటికి వెళ్ళిపోవచ్చు దారి పెట్టుకుని, అవునా? సో అట్లాగే భగవంతుడి దగ్గరికి మనం వెళ్ళాలి, తిరిగి వెళ్ళాలి అంటే ఈ జపమాల అవసరం. ఈ జపమాలతో ఏం చేస్తాము మనము? జపమాలతో ఏం చేస్తాం చెప్పండి? హరే కృష్ణ. జాహ్నవి నువ్వు చెప్పమ్మా. జపమాలని ఒక్కొక్కటి ముత్యం అదే దాంట్లో ఉన్న బీట్స్ ఒక్కొక్కటి తీసుకుంటూ ఆ మంత్రాన్ని చెప్తారు మ్యామ్. వెరీ గుడ్. ఏ మంత్రం చెప్పాలి మ్యామ్? హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వెరీ గుడ్. సో జపమాలలో ఎన్ని బీట్స్ ఉంటాయో తెలుసా నీకు? ఎన్ని 108 మ్యామ్. వెరీ గుడ్. సో ఒకసారి జపమాల ఫినిష్ చేసామంటే మనం 108 టైమ్స్ చెప్పినట్లు అర్థం, అంతే కదా ఆ మంత్రాన్ని? సో ఒక్క మాల అని అంటారనమాట. సో మీరందరూ కూడా ఒక మాల చేయటానికి డిసైడ్ చేసుకుంటే గనక మీకు శ్రద్ధావన్ అనే ఫామ్ని పోస్ట్ చేస్తాము ఈరోజు గ్రూప్లో. అది అందరూ ఫిలప్ చేయండి, మీకు అప్పుడు ఒక సర్టిఫికెట్ వస్తుంది. ఓకే. తర్వాత ఈ క్లాస్ అయిపోయిన తర్వాత ఫంక్షన్లో మీ అందరి పేర్లు కూడా చదువుతారు ఎవరైతే ఆ ఫామ్ ఫిలప్ చేశారు. ఓకే. హరే కృష్ణ. ధన్యవాదాలు నాన్న. వెరీ గుడ్. హరే కృష్ణ. సో భగవంతుడి దగ్గరికి వెళ్ళాలి అంటే మనకి ఈ జపమాలతో మనం హరే కృష్ణ నామజపాన్ని చేస్తే భగవంతుడి దగ్గరికి వెళ్ళొచ్చు అని ఈ బొమ్మలో మనకు ఎగ్జాంపుల్తో చూపిస్తున్నారు. ఆ తర్వాత భక్తి నియమాలు అంటే ఏమిటి? నిబంధనలు అనుసరించటం. మనం భక్తి మార్గంలో ఉండాలి అంటే ఏం చెయ్యాలి అనేది చెప్తున్నారు. ఏమిటి? నంబర్ 1 ఆధ్యాత్మిక గురువు అంటే మనం ఒక గురువుగారిని చూసుకోవాలి. గురువుగారిని చూసుకుని ఆ గురువుగారి యొక్క మార్గదర్శకత్వంలో గురువుగారు చెప్పినట్టు వినాలి. 2 తెల్లవారుజామునే లేవాలి, మరీ లేటుగా లేవకూడదు. 3 ఆలయంలో ప్రవేశించి గుడికి వెళ్ళి ప్రార్థిస్తూ ఉండాలి దేవుణ్ణి. 4 హరే కృష్ణ నామజపం చెయ్యాలి. 5 శ్రీ విగ్రహాలన్నిటికీ పువ్వులు పెడుతూ ఉండాలి. అలాగే విగ్రహం కోసం మనం అంటే మనం చేసుకునే వంట ముందు భగవంతుడికి నైవేద్యం అర్పించి అప్పుడు మనం తినాలి, ప్రసాదం అర్పించాలి. తర్వాత శుద్ధ భక్తుల నుంచి భగవద్గీత భాగవతం నిరంతరం శ్రవణం చేయవలెను. కాబట్టి మీరు భగవద్గీత వింటున్నారు, వెరీ గుడ్. అలాగే భాగవతము భగవద్గీత ఇలాంటివి వింటూ ఉండాలి. చివరికి ఎవరైనా కూడా ఈ భక్తి పనులు ఎవరైనా చేయొచ్చు. ఇవన్నీ చేస్తే ఫలితం ఏమిటంటే తప్పనిసరిగా భగవంతుడి యొక్క ప్రేమను పొందుతాము అని చెప్పి ఇక్కడ చెప్తున్నారు. నిష్కామ కర్మ యోగము అంటే ఏమిటి అంటే భక్తి యోగ నియమాలను భగవంతుడు చెప్తున్నారు. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరయోభవ
మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి అంటే భక్తి యోగ నియమాలను కూడా నువ్వు అభ్యసించాలి, నేర్చుకోవాలంటే గనక భక్తి యోగ నియమాలు ప్రిన్సిపల్స్ నువ్వు నేర్చుకోవాలి అంటే నా కోసమే పని చేయటానికి ప్రయత్నించు. అలా నువ్వు నా కోసం పని చేయటం ద్వారా నువ్వు ఆ భక్తి మార్గంలోకి వెళ్ళగలుగుతావు, నన్ను చేరుకోగలుగుతావు. సో భగవంతుడి కోసమే చేస్తున్నాము అనుకుంటూ ఏ పని చేసినా సరే మనం అలా అనుకుంటూ చేయాలి. భగవంతుడి కోసమే చేస్తున్నాను అనుకుంటూ మనం పని చేస్తే అప్పుడు మనము భగవంతుడి భక్తిని పెంచుకుని భగవంతుడిని చేరుకోగలుగుతాం. తర్వాత కృష్ణునికి ప్రీతి కలిగించేలాగా చేసే పనులు ఏమిటి అంటే ఒకటి భగవంతుడి పట్ల అంటే తన పట్ల వైఖరి అంటే నిర్మమ యాజమాన్ అంటే నేను శరీరం కాదు నేను ఆత్మని అనేది తెలుసుకోవాలి. తర్వాత అహంకారం లేకుండా ఉండాలి. అన్నీ నేనే చేస్తున్నాను, నేను చాలా గొప్పవాడిని, నాకు చాలా తెలివి ఉంది ఇలా అనుకోకూడదు. అన్నీ కూడా భగవంతుడి ప్రసాదం, నాకు భగవంతుడే అన్నీ ఇచ్చారు అలా అనుకుంటూ ఉండాలి. అంతేగాని నేనే చేస్తున్నాను అని అలా గొప్పగా ఫీల్ అవ్వకూడదు. తర్వాత మిగిలిన జీవరాశులందరినీ కూడా ప్రేమతో, జంతువుల్ని కూడా హింసించకుండా, అందరినీ ఎవరిని హింసించకుండా ప్రేమతో చూడాలి. హింస అంటే ఏమిటి? శారీరకంగా మనుషుల్ని కొట్టడం అలాంటివే కాదు. అదే కాకుండా అది చేయకూడదు. తర్వాత మాటలతో కూడా ఎవరిని బాధ పెట్టకూడదు. సో అందరితో కూడా ఫ్రెండ్లీగా ఉండాలి. అన్ని జీవరాశుల పట్ల ప్రేమగా ఉండాలి. ఏ మనుషుల్ని కానీ జంతువుల్ని కానీ పక్షుల్ని కానీ ఎవరిని కూడా బాధ పెట్టకుండా ఉండాలి. మనల్ని ఎవరైనా ఏదన్నా అన్నారనుకోండి పట్టించుకోకుండా ఉండాలి. వాళ్ళ పాపం వాళ్ళది అనుకుంటూ మనం పట్టించుకోకుండా ఉండాలి. ఎవరి మీద అసూయ జలసి అనేది ఉండకూడదు. అందరి మీద దయాభావం అనేది ఉండాలి. అలా ఈ రకంగా ఉంటే భగవంతుడికి మనము నచ్చుతాము. ఆ తర్వాత భగవంతుడిని చేరుకోవటం సులభం. తర్వాత అన్ని రకాల పాపకార్యము అంటే పాపాన్ని తెచ్చే పనులేది కూడా చేయకుండా ఉండటము. తర్వాత మనకి సంతోషమైన దుఃఖమైన ఒకే రకంగా ఉండటము. సంతోషం వస్తే ఎగిరిపోయి దుఃఖం వస్తే ఒకటే ఏడవటం అలా కాకుండా బ్యాలెన్స్డ్గా ఉండగలగటము. అలా శుభ్రంగా ఉండటము. పైకి బాడీ శుభ్రతే కాదు మనస్సు కూడా శుభ్రంగా ఉంచుకోవాలి. అంటే బ్యాడ్ ఆలోచనలు ఏమీ ఉండకూడదు. బ్యాడ్ థాట్స్, అందరి పట్ల మంచి ఆలోచనలే ఉండాలి. ఆ తర్వాత పేషెన్స్ ఉండాలి, సహనం అనేది కూడా ఇంపార్టెంట్. ఇవన్నీ ఉంటే మనం సరి అయినటువంటి భక్తి మార్గంలో ఉంటాము అని చెప్పేసి చెప్తున్నారు. తర్వాత భగవంతునితో వ్యవహారం అంటే మనస్సు బుద్ధి కూడా పూర్తిగా భగవంతుడి కోసమే ఉపయోగించాలి. ఆయన భక్తి సేవలో ఉండాలి. స్థిరంగా మనము నిమగ్నమయ్యి భగవంతుడిని ఎప్పుడు మనసులో భక్తి అనేది ఎప్పుడు ఏ పని చేస్తున్నా మనకు మనసులో భగవంతుడి మీద భక్తి అనేది అలవర్చుకోవాలి. సో ఎలా వస్తుంది ఈ భక్తి అని అంటే గనక ఎప్పుడు మనం ఈ జపం చేస్తే ఎప్పుడు భగవంతుడి మీద కీర్తన అంటే పాటలాగా పాడుకోవచ్చు. హరే కృష్ణ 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 హరే హరే. అందరూ అన్మ్యూట్ చేసుకుని నన్ను రిపీట్ చేయండి నాతో పాటు. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. వెరీ గుడ్. హరే కృష్ణ. సో ఇలా అందరూ ఇలా మనం కీర్తన పాడుకోవచ్చు, లేదంటే జపం చేసుకోవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
అలా ఎప్పుడు భగవంతుడిని జపిస్తూ విశ్వాసంతో, అంటే భగవంతుడి మీద నమ్మకం పెంచుకోవాలి, ప్రణామాలు అర్పిస్తూ ఉండాలి, భగవంతుడికి నమస్కారాలు చేస్తూ ఉండాలి. నిత్యయుక్త అంటే ఎప్పుడు మనం ఇవి రోజు చెయ్యాలి, ఒకరోజు చేసి ఒకరోజు మానేయటం కాదు అని చెప్తున్నారు. ఏది జపం చేయటము, భగవంతుడి మీద భక్తితో విశ్వాసంతో ఉండటము, భగవంతుడికి నమస్కరించటము, ఇది ఎప్పుడు కూడా చెయ్యాలి. ఇక్కడ అఘాసుర వధ స్టోరీ చెప్తున్నారు, చూద్దాము. ఏమిటి అంటే, ఒకరోజు కృష్ణుడు గోపబాలులతో కలిసి ఈ వనంలో ఆడుకుంటున్నారు. ఇక్కడ అడవిలో ఆడుకుంటుంటే గోపబాలురందరూ కూడా ఆటలో భాగంగా తెలియకుండానే కృష్ణుడికి దూరంగా వెళ్ళిపోయారట. వీళ్ళు ఆడుతూ ఆటల్లో పడిపోయి వాళ్ళు కృష్ణుడికి దూరంగా వెళ్ళిపోయారు. సో ఇక్కడ ఏమడుగుతున్నారు, వనంలో ఎవరెవరు ఆడుతున్నారు అడవిలో? హరే కృష్ణ. జాహ్నవి నువ్వు చెప్తావమ్మా, అడవిలో ఎవరెవరు ఆడుతున్నారు? అడవిలో కృష్ణుడు ఇంకా గోపబాలు అందరూ ఆడుకుంటున్నారు. వెరీ గుడ్. గోపాలు దూరంగా ఎందుకు వెళ్ళారు? వాళ్ళు కృష్ణుడితో ఆడుకుంటూ అలా తెలియకుండానే కృష్ణుడికి దూరంగా వెళ్ళిపోయారు. వెరీ గుడ్, హరే కృష్ణ. ఓకే. సో తర్వాత ఏం జరిగిందంటే, అప్పుడు కృష్ణుడు పిల్లని గ్రోవి ఊదుతూ వాళ్ళ మిత్రులు ఫ్రెండ్స్ వస్తారేమోనని ఎదురు చూడటం మొదలు పెట్టారట. అవి ఊదుతుంటే వస్తారు కదా, పిల్లని గ్రోవి ఊదుతుంటే. అయితే ఈ లోపల దూరంగా వెళ్ళిపోయిన గోపబాలుడికి ఒక చిత్రమైనటువంటి ఒక గుహ కనిపించింది. ఏమిటా, ఇంతకుముందు ఎప్పుడు దీన్ని చూడలేదని అమాయకంగా వాళ్ళందరూ గుహ అనుకుని దాని లోపలికి వెళ్ళిపోయారు. వెళ్ళిపోతే అది గుహ కాదు, అఘాసురుడు అనేటటువంటి ఒక రాక్షస సర్పం, పెద్ద పాము అన్నమాట, రాక్షస పాము. అది దాని యొక్క నోరు అది. వీళ్ళకి తెలియక వీళ్ళంతా లోపలికి వెళ్ళారు. అయితే కృష్ణుడికి ఈ విషయం తెలిసి వాళ్ళకి రాబోయే ఆపద వస్తుంది అని చెప్పి వెంటనే కృష్ణుడు కూడా ఆ పాము యొక్క నోట్లోకి వెళ్ళటం జరిగింది. సో గోపబాలుడికి అడవిలో ఏం కనిపించింది? ప్రణవి, హరే కృష్ణ, నువ్వు చెప్తావమ్మా. హరే కృష్ణ మాతాజీ. హరే కృష్ణమ్మ చెప్పు. గోపబాలుడికి అడవిలో ఒక గుహ కనిపించింది, ఎప్పుడు చూడలేనిది ఒక గుహ. వెరీ గుడ్. సో తర్వాత అఘాసురుడు అంటే ఎవరు? ఒక రాక్షసుడు మాతాజీ, పాము రూపంలో వచ్చారు. వెరీ గుడ్. ఓకే. కృష్ణుడు ఎక్కడికి వెళ్ళాడు, ఎందుకు వెళ్ళాడు? కృష్ణుడు ఆ గుహ లోపలికి వెళ్ళాడు. అందులో అతని మిత్రులు ఉన్నారని చూడ్డానికి వెళ్ళారు, కాపాడటానికి వెళ్ళాడు. వెరీ గుడ్, హరే కృష్ణ నాన్న. హరే కృష్ణ మాతాజీ. నెక్స్ట్ ఏం జరిగిందో చూద్దాం. ఆ సర్పం శరీరాన్ని చీల్చుకుంటూ బయటికి వచ్చారనమాట. కృష్ణుడు వచ్చి ఆ సర్పాన్ని సంహరించి, అంటే దానిని చంపి తననే నమ్ముకున్న ఆ మిత్రులందరినీ కూడా కాపాడారు. ఆ పెద్ద చనిపోయిన సర్పం ఒక పెద్ద శరీరం అన్నమాట, దాని శరీరం చాలా పెద్దగా ఉంది. ఆ సర్పం యొక్క విష ప్రభావం వలన ఈ స్పృహ తప్పిపోయారనమాట ఈ గోపబాలురు, ఈ కొంతమంది దూడలు, ఇవన్నీ కూడా పాపం స్పృహ తప్పిపోయి పడిపోయిన వాళ్ళందరికీ కూడా శ్రీకృష్ణుడు స్వస్థత కలిగించి వాళ్ళందరినీ బాగు చేశారు. ఏదో ఆపద వచ్చిందనే భయంతో అక్కడ చేరుకున్నారట నందమహారాజు, యశోదామాత, వీళ్ళందరూ కూడా, ఇతర గోకుల వాసులందరూ, ఈ గోపబాలురు మిగిలిన తల్లిదండ్రులు వాళ్ళంతా కూడా వచ్చి కృష్ణుడు మిగతా పిల్లలందరినీ కూడా రక్షించాడని తెలుసుకుని వాళ్ళంతా కూడా ఎంతో ఆనందించారు. కృష్ణుడు సర్పాన్ని ఏం చేశాడు? హరే కృష్ణ. ప్రణవి నువ్వు చెప్తావమ్మా. ప్రణవి ఇప్పుడు చెప్పావు అనుకుంటా. దారా జశ్వంత్ నువ్వు చెప్తావా? ప్రణవి చెప్పావా నువ్వు? చెప్పినాను. నువ్వు కృష్ణుడు సర్పాన్ని ఏం చేశాడు? చీల్చుకొని బయటికి వచ్చారు మాతాజీ. వెరీ గుడ్. సర్పం యొక్క విషం వలన గోపబాలురు ఏమయ్యారు? వెరీ గుడ్. కృష్ణుడు గోపబాలకులను ఎందుకు రక్షించాడు? గోపబాలులందరూ కృష్ణుని
నమ్ముకున్నారు మాతాజీ. వెరీ గుడ్. హరే కృష్ణ నాన్న, వెరీ గుడ్. హరే కృష్ణ. తర్వాత ఇంకేం జరిగింది? అఘాసుర వధ లీల అనేది మాయాపూర్ అనే చోట, ఇక్కడ ఇస్కాన్ మందిరం ఉంది, టెంపుల్, అక్కడ ఇదంతా కూడా ప్రదర్శించారనమాట. అఘాసుర వధ లీల అనేది ఆ బొమ్మ ఇక్కడ చూపిస్తున్నారు. ఈ అఘాసురుడు అనే సర్పాన్ని వాళ్ళు ఇలా తయారు చేసి ఈ రాధాకృష్ణులు వీళ్ళంతా గోపాలురు వీళ్ళందరినీ ఇక్కడ చూపిస్తున్నారు. తర్వాత కృష్ణ అసలైనటువంటి రియల్ హీరో కృష్ణ అని ఒక కథ ఉంది, అదేమిటో చూద్దాం ఇప్పుడు. మదర్ యశోద అండ్ రోహిణీ దేవి వర్ వెరీ హ్యాపీ డ్యూరింగ్ ద నేమ్ గివింగ్ సెరిమనీ ఆఫ్ కృష్ణ అండ్ బలరాం. అంటే యశోదామాయి రోహిణి ఇద్దరు కూడా వీళ్ళ నామకరణ అంటే పేరు పెట్టేటటువంటి ఫంక్షన్ ఉంటుంది కదా, ఆ పేరు పెట్టే రోజున వాళ్ళిద్దరూ చాలా సంతోషంగా ఉన్నారు. కృష్ణ బలరాములకి పేరు పెట్టే రోజున గార్గముని వాజ్ వెరీ హ్యాపీ టు నేమ్ దెమ్. గర్గముని అనే ఆయనను పిలిచారు ఆయనకు పేరు పెట్టమని చెప్పి వాళ్ళిద్దరికి. హరే కృష్ణ. ఓకే జాహ్నవి, నువ్వు చదువుతావు నాన్న ఇది? Yes, ma'am. చదువమ్మ. In the evening, Mother Yashoda and Rohini Devi eagerly wait for Krishna and Balaram to return home. అంటే ఏంటి? అంటే సాయంత్రం పూట యశోద మాత ఇంకా రోహిణీ దేవి కృష్ణుడు బలరాముడు ఇంటికి రావడం కోసం చాలా ఆతృతగా ఎదురు చూస్తున్నారు. వెరీ గుడ్. ఓకే హరే కృష్ణ, గుడ్. నెక్స్ట్ ప్రణవి, నువ్వు చదువుతావు ఇది? Hare Krishna Mataji. హరే కృష్ణ. Mother Yashoda sings about Krishna and churns butter while Krishna plays around her. అంటే ఏంటి? అంటే యశోదాదేవి ఏమొచ్చి పాడుతుంది కృష్ణ గురించి, దాంతో పాటు బటర్ ని కూడా తయారు చేస్తుంది. అప్పుడు కృష్ణుడు ఏమొచ్చి తన పక్కన ఆడుకుంటున్నాడు. వెరీ గుడ్, వెరీ గుడ్. సో ఆ మదర్ యశోద, హరే కృష్ణ నాన్న, వెరీ గుడ్. కృష్ణుడి గురించి పాటలు పాడుతూ ఆవిడ ఈ వెన్న చిలుకుతూ ఉంటుంది. అప్పుడు కృష్ణుడు ఆవిడ చుట్టూ తిరుగుతూ ఆడుకుంటూ ఉంటాడు అని చెప్తున్నారు. నెక్స్ట్ జశ్వంత్ చదువునాను, చదువుతావా? Krishna and Balaram went to the marketplace with Mother Yashoda and Mother Rohini. అంటే ఏమిటి? కృష్ణ అండ్ బలరామ మదర్ యశోదమాయితోనూ రోహిణి మాయితోనూ వాళ్ళు మార్కెట్ బజార్ వెళ్ళారంట. హరే కృష్ణ మాతాజీ. హరే కృష్ణ నాన్న, వెరీ గుడ్, థ్యాంక్ యూ. మళ్ళీ ఇది నెక్స్ట్ ఎవరు? సాయి చరణి, నువ్వు చదువుతావు మీది? Mataji, all cowherd damsels of Vrindavan serve Krishna in innumerable ways. Very good. సో ఆల్ కౌహర్డ్ డామ్సెల్స్ ఆఫ్ బృందావన్ అంటే ఈ బృందావనంలో ఉన్న ఈ గోపికలంతా కూడా భగవంతుణ్ణి శ్రీకృష్ణుని ఎన్నో రకాలుగా సేవిస్తున్నారు, పూజిస్తున్నారు అని చెప్తున్నారు. అందుకే వాళ్ళు పళ్ళు పువ్వులు ఇవన్నీ తీసుకొచ్చారు, మ్యూజిక్ ప్లే చేస్తున్నారు, డాన్స్ వేస్తున్నారు, విసనకరతో విసురుతున్నారు, తర్వాత కాళ్ళు పట్టుకుంటున్నారు. అలా ఈ గోపికలందరూ కూడా శ్రీకృష్ణుడిని రకరకాలుగా పూజిస్తున్నారు అని చెప్తున్నారు. నెక్స్ట్ మళ్ళీ జాహ్నవి, నువ్వు చదువు నాన్న. ఇంకెవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి అమ్మా. హరే కృష్ణ, చదవమ్మా. Krishna plays many games in the forest along with Balaram and his cowherd friends. They imitate various birds and animals. చెప్తావా? కెన్ యూ టెల్ మీ మీనింగ్? కృష్ణుడు చాలా ఆటలు అడవిలో ఆడుకుంటాడు తన అన్నయ్య బలరాముడితో కలిసి. ఇంకా తన ఆవుల్లో కాసే వాళ్ళ పిల్లలు ఉంటారు కదా మ్యామ్, వాళ్ళతో ఆడుకుంటున్నాడు. వాళ్ళు చాలా జంతువులు పక్షులు వాళ్ళలాగా నటిస్తున్నారు అనమాట మ్యామ్.
ఇమిటేట్ చేస్తున్నారు, అంటే వాళ్ళలాగా వీళ్ళు కూడా ఆ సౌండ్లు అవి చేస్తున్నారనమాట, పక్షుల్లాగా జంతువుల్లాగా. సో కృష్ణ, వెరీ గుడ్ నాన్న, హరే కృష్ణ, వెరీ గుడ్. సో కృష్ణ ప్లేస్ మెనీ గేమ్స్, ఎన్నో గేమ్స్, ఆటలు ఈ ఫారెస్ట్లో, అడవిలో ఆడుకుంటున్నారు. ఎవరితో? బలరాముడితోనూ ఈ గోపబాలుడితో కలిసి. కాబట్టి వాళ్ళు ఎలా ఆడుకుంటున్నారు? ఈ పక్షులు, జంతువులు వీటన్నిటినీ అనుకరిస్తున్నారనమాట. పక్షులు కుహు అంటే వాళ్ళు కుహు అంటూ, జంతువులు ఇంకేదైనా సౌండ్ చేస్తే వీళ్ళు కూడా ఆ సౌండ్ చేయాలని చుట్టూ ఆ రకంగా ఆడుకుంటున్నారు వీళ్ళంతా, కృష్ణుడు గోపాలుడు. నెక్స్ట్ ప్రణవి, నువ్వు చదువుతావమ్మా. Hare Krishna Mataji. హరే కృష్ణమ్మ. Krishna and his friends take their cows to the forest for grazing. అంటే అంటే కృష్ణ ఇంకా అతని మిత్రులతో ఆవుల్ని అడవికి తీసుకెళ్లి ఆవులకి తినిపిస్తారు. వెరీ గుడ్. ఆవులను మేపటానికి తీసుకువెళ్తున్నారు అడవికి కృష్ణుడును గోపబాలుడు వాళ్ళ స్నేహితులు. వెరీ గుడ్. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణమ్మ. ఆల్ మదర్స్ ప్రిపేర్ డెలిషియస్ ఫుడ్ స్టఫ్స్ ఫర్ కృష్ణ. వాళ్ళ అమ్మలందరూ కూడా భగవంతుడి శ్రీకృష్ణుడి కోసం రుచికరమైన ఫుడ్ స్టఫ్స్ తయారు చేస్తారట. ఇన్ బృందావన్ కృష్ణ ఈజ్ ద యాపిల్ ఆఫ్ ఎవ్రీ వన్స్ ఐ. అంటే బృందావనంలో ఆయన అందరికీ చాలా అందరికీ కూడా శ్రీకృష్ణుడు అంటే ఎంతో ప్రేమ. యాపిల్ ఆఫ్ ఎవ్రీ వన్స్ ఐ అంటే అందరికీ కంట్లో దీపం లాంటి వాడు అనమాట, అందరికీ కూడా ప్రియమైనటువంటి వాడు. సో హీ ఈజ్ వెరీ ప్లీజ్ టు యాక్సెప్ట్ దేర్ ఆఫరింగ్స్. వాళ్ళు ఇచ్చేటటువంటివన్నీ తీసుకోవటం, ఆయన ఆనందంగా ప్రేమగా వాళ్ళు ఇచ్చేటటువంటివన్నీ కూడా స్వీకరిస్తున్నారు కృష్ణుడు అని చెప్తున్నారు. వాళ్ళంతా ప్రేమతో ఇవన్నీ చేసి పెడుతున్నారు. The gopis churned butter while singing the glories of their beloved Krishna. అంటే వాళ్ళు వెన్న చిలికేటప్పుడు వాళ్ళు భగవంతుడి యొక్క లీలలు, కృష్ణ లీలలు పాడుకుంటూ చిలుకుతున్నారట. దేర్ ఐస్ ఆర్ లైక్ బంబుల్ బీస్ డ్రింకింగ్ ద నెక్టర్ ఆఫ్ కృష్ణాస్ బ్యూటీ. తేనెటీగలు తేనెను ఎలా అయితే తీసుకుంటాయో వాళ్ళు కూడా శ్రీకృష్ణుడి అందాన్ని, సౌందర్యాన్ని చూస్తూ మెచ్చుకుంటూ వాళ్ళు ఇలా మజ్జిగ చేసుకుంటున్నారు అని చెప్తున్నారు. అది ఈ స్టోరీ మనం ఇప్పుడు చూసింది కృష్ణలీలలు. ఇంకపోతే మీకు యాక్టివిటీస్ చాలా ఇచ్చారు. ఈ రైమ్ ఒకటి ఉంది, లిటిల్ మిస్ మఫెట్ అనే పోయం ఎవరికైనా తెలుసా? నీ హ్యాండ్స్ లోవర్ చేస్తున్నాను, తెలిసిన వాళ్ళు హ్యాండ్స్ రేస్ చేయండి. ఎవరికి తెలుసు లిటిల్ మిస్ మఫెట్ అనే పోయం రైమ్ ఒకటి ఉంది. వెరీ గుడ్. సాయి చరణి చెప్తావా? లిటిల్ మిస్ మఫెట్ రైము ఎలా ఉంటుంది ట్యూన్? Little Miss Muffet sat on a tuffet, eating her curds and whey. There came a big spider and sat down beside her and frightened Miss Muffet away. అదే కదా, ఎవరన్నా విన్నారా ఈ పోయంని, రైమ్ని? డియర్ లిటిల్ కృష్ణ వినలేదా? ఓకే, అయితే ఆ రైమ్ ట్యూన్లో ఉందన్నమాట. డియర్ లిటిల్ కృష్ణ సాట్ ఇన్ ఎ గార్డెన్ ప్లేయింగ్ హిస్ ఫ్లూట్ విత్ జాయ్. There came Gomata with her children, listening to his flute with sway. ఓకే అని ఆ ట్యూన్లో చదవాలి. ఓకే అమ్మా. స్వే అంటే ఏంటంటే చక్కగా మంచి ఊపుతో, అందంగా అని అర్థం. ఓకే ఓకే. సో వెరీ గుడ్. జాహ్నవి హ్యాండ్ రైజ్ చేసావు, నీకేమైనా తెలుసా నాన్న? Yes, ma'am. ఏది పోయం తెలుసా? Yes, ma'am. ఓకే, ఈ పోయం చెప్పి ఆ తర్వాత ఈ డియర్ లిటిల్ కృష్ణ ఆ ట్యూన్లో చెప్పగలవా? Okay, ma'am. చెప్పమ్మ. Little Miss Muffet she sat on her tuffet, eating her curds and whey. Along came a spider who sat down beside her and frightened Miss Muffet away. Our dear master, ma'am.
వెరీ గుడ్. ఇది ఇప్పుడు చదవగలవా మరి ఆ ట్యూన్లో? Yes, ma'am. Try just. ట్రై చేయను. Little Krishna sat in the garden playing his flute with joy. There came Gomata with her children listening to his flute with sway. వెరీ వెరీ గుడ్. హరే కృష్ణ. వెరీ గుడ్ నాన్న. Thank you, ma'am. Hare Krishna. హరే కృష్ణ నాన్న. వెరీ గుడ్. సో అందరూ ఈ పాట ఈ రైమ్ ప్రాక్టీస్ చేసుకోండి లిటిల్ మిస్ మఫెట్ ట్యూన్లో. ఓకే, హరే కృష్ణ. ఇది ఈరోజు మీకు ఆల్రెడీ ఇందాక ఒక శ్లోక ఇచ్చాను కదా హోంవర్క్కి, అది పెడతాను, అది ప్రాక్టీస్ చేసుకోండి ఇంట్లో. దీనిలో కూడా ఒక శ్లోక ఉంది, ఇది కూడా పెడతాను. ఇందులో కూడా ఒక శ్లోక చూసాను. మయ్యావేశ్య మనోయే మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేత. సో ఇది 12th చాప్టర్. సో మనం ఈరోజు 11th 12th రెండు కూడా కంప్లీట్ చేసేసాము. రేపు 13th చాప్టర్ చూడొచ్చు. శ్రద్ధయా పరయోపేత తేమే యుక్త తమామత. ఓకే, ఇది కూడా హోంవర్క్కి పెడతాను, రేపు ప్రాక్టీస్ చేసుకుంటాండి. సో ఈరోజు ఇంతటితో ఈ క్లాస్ మనం ఎండ్ చేయొచ్చు. సో ఎండ్ చేసేటప్పుడు ఎప్పుడు మనం వైష్ణవ ప్రేయర్ ఒకటి చెప్తాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే